ఈ విధంగా ఈ డంగని బర్న్ చేసిన తర్వాత దీని నుంచి వచ్చే స్మోక్ ఏదైతే ఉందో ఇది ఏ విధమైనటువంటి స్మెల్ ఉండదో మనం చేతులను పట్టుకోవచ్చు, లేదా ఏదైనా స్టిక్స్ ఏదైనా బౌల్లో కూడా వేసి మనం ఈ డంగను పేర్చవచ్చు. ఏ విధమైన స్మెల్ ఉండదు, ఏ విధంగా కూడా బ్యాడ్ స్మెల్ అంటూ రాదు, అసలు ఈ స్మెల్లే లేదు. నేను ఏం చేస్తున్నానంటే ఈ యొక్క స్మోక్ని నోటు ద్వారా తీసుకుని నోస్ ద్వారా రిలీజ్ చేస్తున్నాను. అలాగే నోస్ ద్వారా కూడా బ్రీత్ చేస్తున్నాను. ఈ బ్రీత్ చేసేటప్పుడు ఏ విధమైన స్మెల్ కానీ ఏది ఉండదు. బట్ ఏంటంటే ఈ బ్రీత్ చేయడం వల్ల మన యొక్క నోస్లో ఉండే బ్యాడ్ ఇన్ఫెక్షన్స్ అన్నీ కూడా తొలగిపోతాయి. అలాగే ఇది పీల్చిన 1 వీకే మనకి గురక మీద రిజల్ట్ అన్నది కనిపిస్తుంది. ఎందుకంటే ఈ గురక ఎవరైతే మన ఇంట్లో సఫర్ అవుతున్నారో వాళ్ళే చెప్తారు మీకు గురక తగ్గిందండి, చాలా వరకు బెటర్ అండి అని. ఎందుకంటే దీని యొక్క ఎఫెక్ట్ అంత బాగా పనిచేస్తుంది. అంతేకాదండి, సైనటిస్ ప్రాబ్లం ఉన్న వాళ్ళకి కూడా ఇది పనిచేస్తుంది. అలాగే నోస్ ఇన్ఫెక్షన్స్, థ్రోట్ ఇన్ఫెక్షన్స్, హీర్ ఇన్ఫెక్షన్ కూడా ఇది నయమవుతుందని మేము డాక్యుమెంట్లో చదివిన దాన్ని ప్రూవ్ చేశాము కూడా. ఎందుకంటే మేము ప్రయోగం ద్వారా నాకు నేనుగా ఫస్ట్ దీన్ని అనుభవించిన తర్వాతే మిగతా వాళ్ళు చెప్తే వాళ్ళు కూడా తీసుకోవడం జరిగింది. ఇది ఒక గురకున్న వాళ్ళే కాదండి, ప్రతి ఒక్కరు కూడా స్మోక్ చేస్తే మనకి థ్రోట్ ఇన్ఫెక్షన్స్, గొంతులో ఉండే ఇన్ఫెక్షన్స్ కానీ బాడీలో ఉండే అన్నీ కూడా చాలా వరకు క్యూర్ అవుతాయండి. ఇది న్యాచురల్ హిరానీ థెరపీ. దీనివల్ల ఏ విధమైన ఎఫెక్ట్స్ ఉండవు, అలాగని ఏ విధంగా మనకు బ్యాడ్ స్మెల్స్ కూడా ఉండవు. ఇది నేను ప్రతిరోజు నైట్ ఒక 5 మినిట్స్ చేస్తానండి. చేసిన తర్వాత హ్యాపీగా రిలాక్స్గా నిద్రపోతా. ఏ విధమైన గురక కూడా ఉండదు. ఇంకోటి ఏంటంటే మనం ఎప్పుడైనా జర్నీ చేసేటప్పుడు కానీ అలసిపోయేటప్పుడు కానీ వస్తూ ఉంటుంది. ఎందుకంటే 100లో 80% ఈ గురకన నాకు తగ్గింది, మిగతా 10% 20% నాకు అలసట వల్ల వస్తూ ఉంటుంది. ఇదేంటంటే నేను కంటిన్యూ డైలీ చేయట్లేదు. డైలీ చేస్తే దీని యొక్క ఎఫెక్ట్ చాలా బాగుంటుందని వాళ్ళు చెప్పారు కూడా. ఇది మేము చాలా శుభ్రంగా చేసి ఏ విధంగా కూడా బ్యాడ్గా కాకుండా దీన్ని చాలా కేర్ఫుల్గా దీన్ని ఎంతో విధంగా డ్రై చేసి ప్యాక్ చేసి మేము ఇస్తూ ఉంటాం అన్నమాట. దీనివల్ల చాలా బెనిఫిట్స్ ఉంటాయి, ఏ విధమైన సైడ్ ఎఫెక్ట్స్ ఉండవు అని మేము నమ్మిన తర్వాతే ఇది మార్కెట్లో తేవడం జరుగుతుంది. దయచేసి గురకున్న వాళ్ళు, సైనటిస్ ఉన్నవాళ్ళు, హెడ్ ఇన్ఫెక్షన్స్, నోస్ ఇన్ఫెక్షన్ ఉన్నవాళ్ళు, థ్రోట్ ఇన్ఫెక్షన్స్ ఉన్నవాళ్ళు ఎవరైనా సరే మీరు ఆర్డర్ చేయొచ్చు. మేము పోస్టల్ ద్వారా పంపిస్తాం, లేకపోతే డైరెక్ట్గా వచ్చి కలవచ్చు. మేము చెప్పిన దాన్ని మీరు 10 days వాడిన తర్వాత మీ రిజల్ట్ని మీరే హానెస్ట్గా యూట్యూబ్లోని మా యొక్క వెబ్సైట్లోని మీ యొక్క కమెంట్స్ని రాయండి. మేము ఏవిఆర్ అంటే రిజల్ట్ అయితే ఎక్కడైతే ఉంటుందో అక్కడే ఏవిఆర్ ఉంటుంది. ఏవిఆర్ యొక్క ముఖ్య ఉద్దేశం రిజల్ట్ ఓరియంటెడ్ కలిగిన దాన్ని ఇవ్వడమే. కల్తీ లేని ఆహారము, కల్తీ లేని కాస్మెటిక్స్, కల్తీ లేని డంగ్స్ ఇవన్నీ కూడా మా యొక్క ప్రత్యేకత. ఈ రోజు రూపాయి ఉంటుందండి, రేపు తర్వాత ఉంటుందో ఉండదో తెలియదు, కానీ ఆరోగ్యం అనేది శాశ్వతం. మన ఆరోగ్యం బాగుంటేనే మనం బాగోగలుగుతాం. ఆ ఆరోగ్యం కోసం మనం ఎన్నో లక్షల కోట్ల రూపాయలు పాడు చేస్తున్నాం. అలాంటి ఆరోగ్యాన్ని ఇవ్వడంలో మా ఏవిఆర్ మొట్టమొదటిగా అందరితో కలిసి మేము ఈ కాస్మెటిక్స్ని, ఫుడ్ని, డాంకీ మిల్క్ని తీసుకురావడం జరిగింది. ఎక్కడో దాకెందుకండి, మీరు యొక్క గురకున్న వాళ్ళు ఎవరైనా సరే ఈ యొక్క డంగనే మేము స్టిక్స్ రూపంలో మేము తయారు చేసి ఇస్తాం. అది వాడండి. వితిన్ 15 daysలో మీ యొక్క రిజల్ట్ని మీరే ప్రత్యక్షంగా చూడండి. ఆ తర్వాతే మా ఏవిఆర్ నమ్మండి. మేము ఫస్ట్ చెప్తున్నాం, మా దగ్గర ఉన్న కాస్మెటిక్స్ కానీ ఫుడ్ కానీ ఏదైనా సరే ఫస్ట్ వాడండి. మీకు నమ్మకం కుదిరిన తర్వాతే మా యొక్క కంపెనీని ప్రోత్సహించింది. మీరు ప్రోత్సహించి ఈ ప్రోత్సాహమే మేము 100 మందికి ఉపాధి చూపించడానికి అవకాశం కుదురుతుంది.
ఎంప్లాయ్మెంట్ ఎక్కడో లేదండి. మీరు కొన్న కాస్మెటిక్స్ ఫుడ్ వీటిల్లోనే మాకు జనాలకు ఎంప్లాయ్మెంట్ చూపించడానికి అవసరం అవుతుంది. మేము ఎక్కడో దేశ విదేశాలకు సప్లై చేయడం కదండి. మన ఇండియాలో మన ఆరోగ్యాలు, మన యొక్క ఇండియన్ పీపుల్స్ ఆరోగ్యమే నాకు ముఖ్యం. కాబట్టి మా యొక్క ఫుడ్ని, కాస్మెటిక్ కంపెనీని ఆదరించండి. మీ యొక్క కమెంట్స్ని మాకు యూట్యూబ్లో నీటిలో చేసి మా యొక్క కంపెనీని ప్రోత్సహించండి. జై భారత్, జై భారత్ మాతాకి జై.